హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు వన్ మోర్ మినీ వ్లాగ్. నార్మల్గా మనం సేమియా తోటి స్వీటే చేసుకుంటాం కదా. ఇవాళ హాట్ ఎలా చేసుకోవాలో చూపిస్తే చూడండి. రెగ్యులర్గా మనం పులిహోర ఎలా చేస్తామో అలానే చేసుకుందాం. ఫస్ట్ అయితే సేమియాని ఉడకబెట్టుకోవాలి. కొంచెం వాటర్ తీసుకొని పసుపు ఉప్పు యాడ్ చేసుకొని మరిగాక సేమియా తీసుకొని ఉడకబెట్టేసుకోండి. లైట్గా 70% ఉడకబెట్టేసుకొని వాటర్ స్ట్రెయిన్ చేసుకోండి. మళ్ళీ కూల్ వాటర్ పోసుకోండి. అలానే ఉంచేస్తే మళ్ళీ ఉడుకుతుంది. సో చూస్తున్నారు కదా, తాలింపు ఆయిల్ వేసేసి పల్లీలు తాలింపు గింజలు ఫ్రై అయ్యాక కొంచెం కరివేపాకు చిల్లీ యాడ్ చేసుకోండి. ఇంగువ ఎంతమంది పులిహోరలో యాడ్ చేస్తారో నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. నేనైతే కంపల్సరీగా యాడ్ చేస్తాను అండి. మంచి స్మెల్ టేస్ట్ కూడా బాగుంటుంది. సో ఇక్కడ చూస్తున్నారు కదా, తాలింపు అయితే అయిపోయింది. నెక్స్ట్ మనం పక్కన పెట్టేసుకున్న సేమియాని అయితే కలిపేసుకోండి నీట్గా. సో నీట్గా కలిపేసుకొని నిమ్మరసం యాడ్ చేసుకోండి. అయిపోతుంది మన సేమియా పులిహోర అయితే రెడీ. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. డోంట్ ఫర్గెట్ టు